ދިޔައީ ކުރިއަށް. އެ ދިޔަގޮތަށް ގޮސް އޮޑިދޮރާ ދެދަނޑި ވައްޓާލީމާ، ދެވޭ އެނދުރުވެ ދެދަނޑީގެ ފުލުން ދެގަލަށް ދެދަނޑި ބުރިކޮށްލަވާ، ދެގަލަށް ދެދަނޑި މަހާލަވާ، ދެދަނޑި ތޮރުފާލަވާ، ދެދަނޑީގެ ކުސަފުރާލަވާ، ދެން އޮތްތަން ގޮށްޖަހަވާ، އޮޑިކަމަށް އޮޑި އެއްލަން ދެދަނޑި ތައްޔާރު ކުރަވާ، އޮޑީގެ ދެލިފިހި ޖަހަދެއްވާ ދެބެން އެއްގަމަށް ދުރުވި. އޭގެ ތިން މީހުން އޮޑީގެ ދެއެއްލާފަ އެދުވަހު އިރުއޮއްސުނީމަ ގަނޑުވަރަށް ގޮސް އޭގެ ދެބެންނަށް ކޭނބައްލަވަން ދީފަ އޭގެ ތިން ކަލުން ކާން އެރޭގެ ރޭނިންޏަށް އޮރޯތެ. އެރޭގެ ރޭކޮށްވާ ފަތިހު ތެދުވެ ދެބެންނަށް ކޭނބައްލަވަން ދީފަ އޭގެ ތިން ކަލުން ވެސް ކާގެން ނުކުތީމާ، މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ ދަނޑޭލާ ދެބެންގެ އޮޑިބާލަން ކާރިވަނީ ތިޔާގެ ތިން ކަލުން އޮޑި ތައްޔާރު ކުރާން ދާހަރި. ދެބެންގެ އޮޑިބާލަން އެބަ ދުރުވަންނަވޭ. ލައްބައޭ ކިޔާ ދަނޑޭލު ދެބެންގެ އޮޑިބާލަން ތަރައްޕަން ބަނދެ ކާލަނގު ބަނދެ ތައްޔާރު ކުރާހަރި. ތައްޔާރު ކޮށްފާ ތަރައްޕަން ހިފާގެން މޫދަށް އެރިހެރި. ތިމަންނަ އޮޑި ހިފާއްޓާނަމޭ މިހެން ކިޔާފަ ދަނޑޭލު އޮޑި ހިފާއްޓަން ހުރިޔޭ. އޭގެ ދެބެން ތަރައްޕަން ހިފާގެން މޫދުގަ ތިބިޔޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިޔޭ، ކޮއެފުޅާ ހަސަނާވެ ދެބެންގެ އޮޑި ބާލާއިރު ގާތްވަނީ ދުރުވަމާ އަންނަހަރި. ކީއްވާ ގަނޑުވަރުން ބޭރަށް ނުކުންނެވީމާ އެއްބަފާ ދާތާ ކަމަނާ ހިތެވީ ދެބެންގެ ހިތުގަ އަޅާ މިއުޅޭ ކަންތަކީ ދެބެންނަށް ވެވޭވަރު ކަމެއްތޯ ބަލާނަމޭ. އެހެން ހިއްތަވާ އެކަމަނާ ވަލުވަލު ތެރެއިން އަޅާ ހުދުރުވެ ގަހެއް ކާރީގާ ފިލާ ހުންނެވި. ހުންނަވަނިކޮށް ދެބެން ދުރުވެ އޮޑީގެ ކޮޅުފަސްކޮޅަށް ހުއްޓިވާ ފިލާގަނޑު ދެފަރާތު ދެގުދުގާ ދެބެން ހިއްޕަވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ ދަނޑޭލާ ހުސިޔާރޭ ދެބެންގެ އޮޑި އިނގޭ، އޮޑި ނަމަ ވައްޓާ ނުދާތި އިނގޭ. ދަނޑޭލު ނަންގަތެ ލައްބައޭ. ދެން ދެބެން މާތްކަލާނގެ ކިބައިން ޙަމްދާ ޝުކުރު ކުރަވާ އެދުރުބޭކަލުން މަތިން ހަނދުމަ ކުރަވާ ދެބެން އޮޑިބާލަން ހިއްޕެވި. ހިއްޕެވި ވަގުތުގަ އޮޑި ހުރިތަނުން ހަލާލި. ހަލާލީއްސުރެ ފަށާގެން އޮޑި ފުންނުވަނީސް ހުއްޓާ ނުލެވި. ދެން ފުންކުރަވާ އެއްގަމަށް އަނބުރާލީމަ އެއްބަފާ ކަމަނާ ދުރުވެ ދިވެހި ގަނޑުވަރަށް ވަންނަވާ އެކަމަނާ ހިއްތެވި. މާތްރަސްކަލާނގެ އަމުރާ އިރާދަ ކުރެވޭ ދެބެން ހިތުގަ އަޅާ އުޅޭ ކަންތަކީ ދެބެންނަށް ހިންމަވާ ވަރު ކަމެކޭ. މިހެން ހިއްތަވާ އެކަމަނާ ގަނޑުވަރުގަ އިންނަވަނީ. ދެން އެރޭގެ ރޭނިންޖަށް ދެބެން އޮރޮންނެވީމާ ދަނޑޭލު މަޑުމަޑުން ގޮސް އަލިހާޖީއާ ހަސަން ހާޖީއާ ދެމީހުން ގާތު ސިއްރެއް ބުނަނިކޮށް ހަސަން ތަކުރުފާނު ދެކެލެވީމާ، ދެކިލައްވާ ހަސަން ތަކުރުފާނު ހިއްތެވީ ދަނޑޭލު އެ ދައްކަނީ މިރޭ ރޭމަގު ހިނގާ ވާހަކައެއް. ހަސަން ތަކުރުފާނު ހިއްތެވީ ހަމަ ހިލާވެސް ދިޔަކަ ނުދޭނަމޭ. ހިއްތަވާ އޮންނަވަނިކޮށް މުޙައްމަދު ތަކުރުފާނާ ހަސަން ތަކުރުފާނު ނިދިކުރެވިކަން ގާއިމުކޮށްފަ ދަނޑޭލު އަލިހާޖީއާ ހަސަން ހާޖީއާ ދެބެންގެ އަރިކަށީގަ ކަންފަތުގަ ވިކާ ގޮވާ ނަގާގެން ބޭރަށް ނިކުމެ ހިނގާގަތީމާ، ހަސަން ތަކުރުފާނު ފުންމާން ތެދުވަންނަވާ ބޭރަށް ނިކުންނަވާ ގޮވާލިއޭ ދަނޑޭލާ ދަނޑޭލާ ތިޔަދަނީ ރޭމަގު ހިނގާންތާ؟ ރޭމަގު ހިނގާކަށް ދެވޭކަށް ނެތޭ. ބޭބެ ބުނުމަނީ މިރޭ އޮޑިޔާގެން ފުރާންވާނެ. އޮޑި ތައްޔާރު ކުރަން ދާން އުޅެހެރި. ލައްބައޭ ކިޔާ ދަނޑޭލު ދެހާޖީ ގޮވާގެން އޮޑިދޮރަށް ހިނގާގަތެ. ދެން ހަސަން ތަކުރުފާނު އަނބުރާލާ ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ މުޙައްމަދު ތަކުރުފާނު ނިދިކުރައްވާ ވަނިކޮށް ގޮވާލިއޭ ބޭބެ މިރޭ އޮޑިޔާގެން ފުރާންވާނެ ނޫންތޯއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ހަސަނާ މިރޭ މިއޮތީ މުލަނަކަތުން ތިން ރޭ، ވަރަށް ވައިބާރުވާނެ، ވަރަށް ކަނޑުގަދަވާނެ. އެހެންވިޔަ އެނަކަށް ބަލާފައެއް ނޫންހޭ ފުރަންވާނެ. ހަސަން ތަކުރުފާނު ދުރުވެ އަތިރިއަށް ނުކުންނަވާ ބުނުއްވި ދަނޑޭލާ ބޭބެ ބުނުއްވީ މިރޭ އޮޑިޔާގެން ނުފުރޭ ނުވާނެ، އަވަހަށް އޮޑި ތައްޔާރު ކޮށްދޭހެރޭ. ދަނޑޭލު ނަންގަތެ ލައްބައޭ. ހަސަން ތަކުރުފާނު ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ބުނުއްވި ބޭބެ ރޭގަނޑު ދަތުރު ކުރާން ވާ ހެޔޮވަރު ރެއެކޭ. މިރޭ ހަމަ ނުފުރޭ ނުވާނެ ނޫންތޯއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ހަސަނާ ބޭބެމެން ބޭރަށް ނުނިކުމެ ތިއްބެއްކަމަށް ރަށަށް އަރާ ވައިގަޑު އެހެރަ އިވެނީ ނޫންތޯއޭ. ހަސަން ތަކުރުފާނު ބޭރުން ބޭރަށް ނުކުންނަވާ އަތިރިއަށް ނުކުންނަވާ އަތިރިއަށް ފައިބަންނަވާ ގޮވާލިއޭ ދަނޑޭލާ ބޭބެ އެބަ ދުރުވަންނަވޭ އޮޑި ގޮނޑަށް ލަފާލާހަރި. ލައްބައޭ ކިޔާ ދަނޑޭލު އޮޑި ގޮނޑަށް ލަފާލިއޭ. ހަސަން ތަކުރުފާނު ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ބުނުއްވި ބޭބެ ރޭގަނޑު ދަތުރު ކުރާން ވާ ހެޔޮވަރު ރެއެކޭ. މިރޭ ހަމަ ނުފުރޭ ނުވާނެ ނޫންތޯއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ ހަސަނު ކިޔާން ފަރާތް ދަސްވަރެއް ނުހުއްޓާނެޔޭ. އެހެން ކިޔުއްވާ ލިޔާގަލަންދަނާ ފުރުފޭލި ކޮނޑުލާ ހިއްޕަވާ ދެބެން އަތިރިއަށް ނުކުންނެވި އޮޑި ގޮނޑަށް ލަފާލިއޭ. ލަފާލެވި އޮޑިއަށް ދެބެން އަރުވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ހަސަނާވެ، ރިޔާ އޮޑީގަ އޮއްވާ އިލާލީ ހިސާބަށް ބަނދެލާ ދޭހެރޭ. ލައްބައޭ ނަންގަނެ އިލާލީ ހިސާބަށް ބަނދެފައި އޮޑިޔާގެން ފުރުއްވި. ރިޔާ ނަގާފަ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ހަސަނާ ބޭބެ ޅަ ހިތްފަރެއް ކަރުވާ ރެއެކޭ. ކޮއެފުޅު ހުންގާނުގަ ހިއްޕަވާހަރޭ. ހަސަން ތަކުރުފާނު ބުނުއްވި ބޭބެ މަށަކީ ދުވަހަކުވެސް ރާއްޖޭން ބޭރު ދަތުރު ކުރި މީހެއް ނޫނޭ. ރާއްޖޭން ބޭރު ދަތުރު ކުރާކަށް ނޭނގޭނެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ހަސަނާވެ، އަންހެނުން ޅަދަރީން ގޮވައިގެން ކިޔާ ރާވަރުގެ އަޑެއް ކޮއެފުޅު ނާހަމުތޯއޭ. ހަސަން ތަކުރުފާނު ބުނުއްވި ބޭބެ މަށަކީ ޅަދަރީންގެ ސީފޮތި ދޮންނަން އުޅޭ މީހަކު ނޫނިއްޔާ. އަންހެނުން ޅަދަރީން ގޮވައިގެން ކިޔާ ރާވަރުގެ އަޑެއް ނުއިވޭ ނޫންތޯއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ހަސަނާވެ، މަލިކު ސާލުން ފުރާފަ ދެކުނަށް ދުވަންޏާއި ފާނު، ދާނެ ވަނގާރު ލާފާނު. އެހެން ކިޔުއްވާ މުޙައްމަދު ތަކުރުފާނު ގެދޮރަށް ވަންނަވާ އޮންނެވިއޭ. ދެން ހަސަން ތަކުރުފާނު އެރޭ ރޭކުރެއްވީ ބޭބެ ކިޔާދެއްވި ރާވަރަށޭ. ދަތުރު ކުރަވާ ދުރުވަންނަވާ ވަނގާރު ކޮނޑަށް ވަދެގެން ދުރުވާއިރުގަ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ހަސަނާވެ، އޮޑިޔާގެން މާރަންދޫ ބޭރަށް ދުރުވާރޭ. ލައްބައޭ ކިޔުއްވާ ދުރުވެ މާރަންދޫ ބޭރަށް ދޫކުރެއްވީމަ، މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ހަސަނާވެ ދެބެންގެ އެއްބަފާ ބޭބެ ގޮވައިގެން ދުރުވަން ދުރުވާހަރޭ. ލައްބައޭ ކިޔުއްވާ ފައިބަންނަވަމުން އިހުގަ ދިވެހިރާއްޖޭގަ ފެންފޯން ހެދިފައެއް ނުވޭ. ދިވެހިރާއްޖެއާ އެންމެ ގާތަށް ފެންފޯން ހެދިފައިވާ ތަނަކީ މަލިކޭ. މަލިކުން އޮޑިއެއްލާފައި ފެންފޯން އިހަލަކުން ވައްގަނޑެއް ހިއްޕަވައިގެން ދުރުވެންނެވި. އެއީ ބޭބޭގެ ދަރި ދާތާ ކަމަނާއަށް ހަދިޔާއެއް ކަމަށް އިހާ ވަގުނު ހިއްޕަވައިގެން ދުރުވެ ބޭބޭގެ ވަންނަވާ ދާތާ ކަމަނާއަށް ގޮވާ ހަދިޔާ ދީފާ ބޭބޭ ގޮވައިގެން ދުރުވާން ހެދީމަ ދާތާ ކަމަނާ ހިތްކުޑަ ކުރަވާފާނެތީއޭ. ދާތާ ކަމަނާއަށް ނުގޮވާ ބޭބޭ ގޮވައިގެން ދުރުވަމުން ގެންދެވި ހަދިޔާ ބާއްވާފައި ބޭބޭ ގޮވައިގެން ދުރުވި. ދުރުވެ އޮޑިއަށް އަރުއްވާ އޮޑިޔާގެން ދަތުރުކޮށް ތިންބެން ދުރުވަންނަވާ މާފަތް ދަރުން ބާރަށު މައްޗަށް ނުކުންނަވާ އިރުގަ ބާރަށު ތިންބެރެބައްޖާ ދިމާގެ ކަޅުއޮށް ފުމި ގޮނޑުވޭ. އެރެއަކީ މުލަނަކަތުން ތިންރޭ. ރާއްޖޭގެ އިދަމައްޗޭ ގަނޑުވަރުގާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދަނޑެހެލާއެވެ. ދަނޑެހެލަށް މިރޭ ތިން ކަމަށް އެއްފަހަރާ ކިޔާނަމޭ. ދަނޑެހެލު ހިތުގާ ޖެހުނެ. އަނެއްކާ މި ފިރިހެނާ ކޮން ތިން ކަމަކު ކިޔާނެ ބާވޭ؟ އެހެން ހިތުގާލާ ދަނޑެހެލު ދަމާ ރޮއްޖިގަ ފޫގަޅާ ދިރުނބާކޮޅަށް އަރާ ބޮޑު ދެފަނަ ވާލާފަ ދެސަލާމަތީގަ މުގޫވާ އައްސާފަ ދަނޑިގަނޑަށް މަޑިއްޕާފަ ދަނޑެހެލު އަރާ އަތްތެލި މަތީގަ ހުރޭ. ދެން އަހަރެއް އުތީމު ދެބޭންގެ ބޯ ހިފައިގެން އަތޮޅުވެރިން މާލެ ދާން ފުރި ވާހަކަ މާލެއަށް ޚަބަރު ވެއްޖެ. ބޮޑުބަނޑޭރިޔާގެ ދަރި ތުއްފަރާނަ ތަކުރު ތިލަދުންމަތީ ވާރަށް ދެންނެވިއޭ. ތުއްފަރާނަ ތަކުރު މައްޗަށް ތިލަދުންމަތީ ވާރު ލިޔެގެން ތުއްފަރާނަ ތަކުރު ބާރާގެން ބާރަށުގަ ވާރު ކުރާން ހުރެ ތުއްފަރާނަ ތަކުރު ސިއްތިމާވާރަނި ކިލެގެފާނު އިނދެގެން ރަށު މީހުންނާ ކާވެނި ބައްދީ ޒިކުރު ސަމާސަ ހުއްޓި ރެޔަކީ އުތީމު ދެބޭން ކަޅުއޮށް ފުންމިޔާގެން ތިންބޭރު ވެއްޖާ ދިމާއަށް ގޮނޑުވި ރޭ. ދެން ތިންބޭރު ވެއްޖާ ދިމާއަށް ގޮނޑުވާ އިރުގާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އޭ ދަނޑެހެލާއެވެ. އަތްތެލި ނަގަޅޭ ކަނިދަމަޅޭ ބޮޑު ދެފަނާ ގަލުޖައްސަޅޭ. ދަނޑެހެލު ލައްބައޭ ނަންއޭ އަތްތެލި ނަގާ ބާއްވާފަ ދިރުނބާކޮޅަށް އެރި އެރުން އަރާ ބޮޑު ދެފަނާ ފެނުއަޅާފައޭ ކަނީގާ އިށީނީ. ރިޔާ ދޫކުރައްވާ ފަނާ ފަރަށް ގާތްވެއްޖެތޯ ބެއްލެވިއިރު އަޑިން މާގަދަ ރިވެއްޔެއް ކަނޑާ ރެއެކޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އަޑިން މާގަދަ ރިވެއްޔެއް ކަނޑާ ރެއެކޭ. ދަނޑެހެލު ކޮން ވަޑާމެއްހޭ؟ ދަނޑެހެލު ދެންނެވީ އަޅުގަނޑު އަހަރެސް ފަހެއް ނޯންނަންޏާ. އެހެންކަމުން ބޮޑު ދެފަނާ ކުރިން ފެނުއަޅުވާގެން އިނީމޭ. ދޫކޮށްލި ދެފަނާ އުރައިން ގަދަ ދެގަލުގާ ޖެހުނެ. ޖެހުނު ދެގަލުގަ ދެފަނާ މަޑިއްޕެއްޕެ އޮޑި ވަޔަށް ތެދުވެއްޖެ. އަޅެއްޕޭ ރާޅެއް އަޅެއްޕޭ ރާޅެއް. ތިން ރާޅު އެރީމާ ދަނޑެހެލު ގޮވާލި އަލިހާޖީ ވަންހޭ. އަލިހާޖީ ގޮވާލި ވަތެއްވާ ނުބައެއް ނޫނޭ. ދަނޑެހެލު ދެސަލާމަތީގަ މުގޫ މަޑިއްޕާފަ ހޭވަތާ ހަމަޔަށް ފައިބާ ބަލާއިރު ހަ ހުރަސް އަޅާފަ އޮތް އޮޑިއެކޭ. ހަތަރު ހުރަސް އޮތީ ގިރާ އަރާފަ. ދަނޑެހެލު ބުނެފޭ ބަލަ އަލިހާޖީ އެ ވަތެއް ނުބައެއް ނުވާންނުހޭ. އިއްޔެ ބެނދެ ބޭލި އޮޑިއެކޭ. މީހުން ވަންހޭތޯ ބަލާލާށޭ ބުނާ ބަހަކީ ދިޔަ އޮވޭތޯ ނޯވޭތޯ ބުނާ ބަހެއް. ދަނޑެހެލު ބުންޏޭ އަލިހާޖީ ވަތުން އަރާ ބަލަހައްޓާގެން އިންނަހަރޭ. އެކި ރާޅު އަރަނީ ވަކިވަކިންތޯ ހުރިހާ ރާޅު އެއްފަހަރާތޯ؟ ހުރިހާ ރާޅު އެއްފަހަރާ އަރަނިވިޔަ މަރުޙަބެއް ނުހިއްކޭނެ. އެކި ރާޅު ވަކިވަކިން އަރަނިވިޔަ ދެ ރާޅު ދޭތެރޭ ހިއްކާ ކަހާލާނަމޭ. ދަނޑެހެލު ވިހިނާޅި ކެކޭ ލޯގަނޑެއް ހިފައިގެން ވަތަށް އެރިފަ ދެ ރާޅު ދޭތެރޭ ދިޔަގަނޑު ހިއްކާ ކަހާލިއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ޙަސަނާއެވެ. ޙަސަނުގެ ފަހަވެރިކަމަނާ ގޮވައިގެން އަންނާން ދަހަރޭ. ލައްބައޭ ކިޔުއްވާ ޙަސަނު ތަކުރުފާނު ފައިބަންނަވާ ފެއްޓީމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާއޭ. އެކަނި ނުދުރުވާހަރޭ އަލިހާޖީ ގޮވައިގެން ދުރުވާހަރޭ. ޙަސަނު ތަކުރުފާނު ބުނުއްވި ބޭބޭ އެކަނި ދިޔައްޔާ އެއްބަލާއޭ އަލިހާޖީ ގޮވައިގެން ދިޔައްޔާ ދެބަލާއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކޮއެފުޅާ ޙަސަނާއެވެ. އެކަމަކު އެކަނި ނުދުރުވާހަރޭ އަލިހާޖީ ގޮވައިގެން ދުރުވާހަރޭ. ލައްބައޭ ކިޔުއްވާ ޙަސަނު ތަކުރުފާނު އަލިހާޖީ ގޮވައިގެން އޮޑިދޮރަށް ފޭބެންނެވި. ފޭބެންނެވީމާ ބޭރުން ނެގި ރާޅު ބާންޏަކާ އެކީގާ ދެކަލުން އެއްގަމަށް ލެއްޕެ. ދެކަލުން ދުރުގަންނަވާ ރަށްދޮރަށް ފޭބެންނެވި. ފައިބަންނަވާ ފަޅުގާ ހުރި އޮޑި އޮޑިފަހަރަށް އަރުވާ 16 ރިޔަނު މަސްއޮޑިފަހަރު ކުނބު 10 ރިޔަނު އޮޑިފަހަރަށް ލައްވާ 10 ރިޔަނު އޮޑިފަހަރުގެ ރިޔާ ގެންގޮސް 16 ރިޔަނު މަސްއޮޑިފަހަރަށް ލައްވާ މިގޮތަށް އޮޑިކަންވާރު އޮޑިއަށް އޮޅުވާފަ ދެކަލުން އެއްގަމަށް ދުރުވެ ވާރުގައި ކިބަޅިގޭ ފުޅަލިންނޭ ވެންނެވި. ވަންނަވާ ޙަސަނު ތަކުރުފާނު ހިއްތެވީ އަލިހާޖީގެ ހުރިވަރެއް ނުބަލާ ހުރެގެން ނުވާނެ. މިހެން ހިއްތަވާ ދެކޮޅު ހަދާ ބައްލެވިއިރު ހަރުވެފަ އޮތް ކެޔޮގަނޑެއް އޮތޭ. ބަލާކަށް ނުހުންނަވާ ކަނޑާލައްވާން ދުރުވެ އަލިހާޖީ ހުރި ދިމާ ފުޅަށްމަތިން އެއްލަވާ ގޮވާލެއްވީ. އަލިހާޖީއޭ ފަހަވެރިކަމަނާ ތިޔޮށް ޖެހޭ. އަލިހާޖީ ހިތުގާ ޖެހުނު އަސްތާ މިއަންނަ ފަހަވެރިކަމަނާ ހިފާމެއްޖެނަމަ ތިމަންނާ ކުދިކުދި ވެދާނެ. ހިތުގާލާ ތަންކޮޅެއް ދުރަށް ޖެހިލާ ހުއްޓާ ކެޔޮގަނޑު އައިސް ބިމަށް ޖެހުނީމާ ދޭރު ދޭތެރޭ އަތްމަހާލާ ނެގިތަން ދެކިލައްވާ ޙަސަނު ތަކުރުފާނު ހިއްތެވިއޭ. ފަހަވެރިކަމަނާ އެއްލިޔަސް މި އަލިހާޖީ ހަދާނީ މިހެންނޭ. ހިއްތަވާ ދުރުވެ ކިބަޅިގޭ ދޮރުން ވަންނަވާ ކޮޅު އުނދޯލި ފަތިގަނޑާ ބިތާ އެދޭތެރޭ ވަންނަވާ ހުންނެވި. ވާރުގޭ ދިމާ އުނދޯލީގާ ސިއްތިމާވަރަނި ކިލެގެފާނު އުނގާ ބޯއަޅާގެން ތުއްފަރާނަ ތަކުރު އޮންނެވިއޭ. ދެކަނބަލުން ވާހަކަ ދައްކާ ދައްކާ މިހެން ތިއްބަވާ ތުއްފަރާނަ ތަކުރު ބުނެއްޕޭ ކަމަނާވެ. އަޑަފިގަނޑެއް ދެއްވާށޭ. ބުނީމަ އެކަމަނާ ގެންގުޅޭ އާހާ ގޮއްޔޭ ވިދާޅުވެ މަންޖޭ މަންޖޭ އަޑަފިގަނޑެއް ގެންނަހަރޭ. މިމަންޖެ ދެކުނު ފަރާތަށް ހުރި އޮށި އޮއްޓޭގާ ނިދާ ހޮވެފާ ތެދުވެ ނިދިމޯޅާގާ ދެކުނު ދޮރުން ވަދެފާ ދެންނެވި އަޑަފި މަލާފި ހުރީ ކޮންތާކުތޯއޭ. ސިއްތިމާވަރަނި ކިލެގެފާނު ވިދާޅުވި އަޖާއިބެއް ނުވާނެހޭ. އިންތާ އިނދެ ކަމަކު ބުންޏަސް މިމަންޖެއަކަށް ވެވުނު ކަމަކަށް ނުހަދާނެ. ކޮޅު އުނދޯލީ ބިއްދޮރު ދެކަންނޭނގެ ދޭތެރޭގަ ހުންނާނެ. އެތާނގަ ނޫހޭ އަޑަފި މަލާފިކޮޅު ހުންނަނީ. މިހެން ވިދާޅުވި ޙަސަނު ތަކުރުފާނު އައްސަވާ މަލާފި ނަގާ އުނގަށް ހުސްކޮށްލައްވައި އަޑިކިބަޔާ މަތީކިބަޔާ ދެކިބަޔަށް ދެފައިން އަރުއްވައި ހުންނަވޭ. އެގޮތް އާގޮތަށް އައިސް އެއްކަނަށް އަތްތޮރުފާލީ އަޑަފި މަލާފި ކޮޅެއް ނުފެނުނެ. އަނެއްކަނަށް އަތްތޮރުފާލީ އަޑަފި މަލާފި ކޮޅެއް އަތެކާ ނުޖެހުނެ. އެގޮތް ދެންނެވި ކަމަނާވެ ތިވިދާޅުވާ އަޑަފި މަލާފި ކޮޅެއް އަޅުގަނޑަކަށް ނުފެނުނެ. ސިއްތިމާވަރަނި ކިލެގެފާނު ވިދާޅުވި އަޖާއިބެއް ނުވާނެހޭ. އިންތާނގަ އިނދެ މިމަންޖެ ގާތުގާ ކަމަކު ބުނެގެން ހަމަ ހިލާ ވެވުނު ކަމަކަށް ނުހަދާނެ. އަޑަފިގަނޑެއް ހިފައިގެން ލަހެއް ނުވެ އެބަ ވަޑާންނަމޭ. ވިދާޅުވެ ސިއްތިމާވަރަނި ކިލެގެފާނު އުނގުފުޅުގައި އޮތް ތުއްފަރާނަ ތަކުރު ބޯ މަޑުމަޑުން ނަގާ މަޑުބާލީގާ މަޑުން ބޭއްވި. ބާއްވާ ވަޑާން މަލާފަތާ ދިމާއަށް ފޯރުވާލި އަތާ ފޮތިގަނޑާ އެކީ ހިއްޕަވާ ބާރުކޮށްލެއްވި. އެވަގުތުގާ ސިއްތިމާވަރަނި ކިލެގެފާނު ހިއްޕެވި. މީ ހަމަ ގައިމު ފިރި ތަކުރުފާނެ އެހެން ނޫނީ ޅިޔަން ތަކުރުފާނެ. މިކަމާ ބަހެއް ބުނެގެން ނުވާނެ. މިހެން ހިއްތަވާ އެކަމަނާ ވާތުން ފޮތިގަނޑު ނަންގަވާ ބެއްލިއިރު ޅިޔަން ތަކުރުފާނެ. ޙަސަން ތަކުރުފާނު ބުނުއްވި ބޭބޭ ބުނުއްވި ފަހަރި ކޯނާ ބަލޭ މި. ސިއްތިމާވަރަނި ކިލެގެފާނު ވިދާޅުވި ތުއްފަރާނަ ތަކުރު ލޮލުގާ ތިލަދުންމަތީ އަނދުނުން އަނދުނެއް އަޅުވާލާ އެބަ ވަޑާންނާމެ. އެހެން ވިދާޅުވެ ބޭރުގޭ ވަންނަވާ ސިއްތިމާވަރަނި ކިލެގެފާނު ވިދާޅުވި ތުއްފަރާނަ ތަކުރާވެ. އެމަންޖެ އެދެންނެވި ތެދެކޭ. އަޑަފިގަނޑެއް ނެތޭ. އަޑަފިގަނޑެއް ވީ ހަދާހަރޭ. ހަދާގެން ލަހެއް ނުވެ އެބަ ވަޑާންނާމެ. އެހެން ވިދާޅުވެފަ އެތެރޭގޭ ވެދެވަޑައިގެން ބިލެއް ތެޅީމަ ބިލެތްތެލި ގުޑުވާލެއްވިއޭ، ފޯވަޅި ތަޅުވާލިއޭ. ދެފަހަރި ކަނބަލުން ދެކުނު ދޮރުން ނުކުންނެވިއޭ. ނުކުންނަވާ ޙަސަން ތަކުރުފާނު ހިއްތެވިއޭ. މިހެން ހަދާގެން ނުވާނެ. މިހެން ހެދިޔަ ވާނީ ވަގަކު ވަގަށް ގެންދިޔަ ކަމަށް. އެހެން ހިއްތަވާ ދެކޮޅު ހޯދަވާ ބެއްލިއިރު އެއްކަލަ އާހާ ގޮއްޔެ އޮރިއޮރީގަ ނިދާފަ އޮއްވާ ދެކިލައްވާ ދުރުވެ އެ ގޮއްޔެ ނިދާފަ އޮތް އޮރިއޮރީގެ ދަށަށް ފައިލާފަ އެމަންޖެއާ އޮރިހުއްޓާ މައްޗަށް ނަގާ އެއްލާލެއްވި. ހިއްތަވާ ދެކޮޅު ހޯދަވާ ބެއްލިއިރު އެއްކަލަ އާހާ ގޮއްޔެ އޮރިއޮރީގަ ނިދާފަ އޮއްވާ ދެކިލައްވާ ދުރުވެ އެ ގޮއްޔެ ނިދާފަ އޮތް އޮރިއޮރީގެ ދަށަށް ފައިލާފަ އެމަންޖެއާ އޮރިހުއްޓާ މައްޗަށް ނަގާ އެއްލާލެއްވި. އެއްލާލީމަ އެމަންޖެ ދަށުލާހެން އަރި ވެއްޓިއްޖެ. ވެއްޓުނީމާ މިމަންޖެ ފުންމާން ތެދުވެފަ ގޮވާގަތޭ. އުތީމު ދެބެން ސިއްތި މާވަރަން ކިލެގެފާނު ގޮވާގެން ދޭ، މިއޮއް ދޭ، މިހެން ކިޔާ މިގޮއްޔެ ގޮވާގަތީމާ ރަށުގެ އެންމެން ހޯބޯލާގަތޭ. ފާނޫސްތަކާ އުއްކާޅެވަތްތަކާ ދިއްލާގެން ރަށްދަށަށް ނުކުމެ އޮޑިއޮޑިފަހަރަށް އަރަނީ. މި އޮޑިފަހަރަށް އަރާގެން ފުރާންތާއޭ. ކުނބުގެމެސް ފަނަޅުގާ ބަހައްޓާފަ ސަވާ ހިފާގެން ދިރުނބާކޮޅަށް އަރާ ކުނބު ނަގާ ކޮޅަށް ޖަހާ ސަވާ ބުޅިއަށް ސަވާ މަހާފަ ތިންފަހަރު މީހުން ސަވަލުގެފާ ކުނބު ދަމާން އެރިގަތީމާ ކުނބު ހަމަ ތަނަކުން ތަނަކު ނުޖެހި ކުނބުން ޖެހިފަ އޮޑިއަކުން ފަސް މީހުން މަރުވޭ. އެހެން އުޅެގެން ވެސް ކުނބު ނެގުނު އޮޑިއެއްގަ ވިޔަ ހުންގާނެ ނޭޅޭ. 16 ރިޔަނު މަސްއޮޑިއެއްގަ ވިޔަ 10 ރިޔަނު ދޯންޏެއްގެ ރިޔަލެކޭ އޮންނަނީ. 10 ރިޔަނު ދޯންޏެއްގަ ވިޔަ 16 ރިޔަނު މަސްއޮޑިއެއްގެ ފަލިބައި ހުރޭ. އޮޑިފަހަރަށް އެރި މީހުން މިގޮތަށް ލާޗާރު ބިޗާރުވާން ތިބިއޭ. ދެން ތިބި މީހުން ރަށު ގޮނޑުދޮށުގަ ހޯބޯލަވާން ތިބިއޭ. ޙަސަން ތަކުރުފާނު އަލިހާޖީ ގާތުގަ އަންނާށޭ ބުނުއްވާ ފަހަރި ކަމަނާ ގޮވާން އޮޑިދޮށަށް ދުރުވިއޭ. އޭރު ރާޅު ބޮޑު ރޭގަ ފަހަރި ކަމަނާ ގާގަ އެންމެ ލޮނުތިކެއް ޖެހުނަ ނުދެއްވާ ފަހަރި ކަމަނާ ގޮވާން ދުރުވެ އޮޑީގެ ފިލާގަނޑުގަ ހިއްޕަވާ ޙަސަން ތަކުރުފާނު ނަންގަތޭ ބޭބޭވެ. ޅަ ހިތްފަރެއް ކަރުވާ ރެއެއްނޫންތޯ؟ މިހިރީ އަލިފާން ކިބަލެކޭ، ގެދޮރަށް ލައްވާށޭ. އެހެން ކިޔުއްވާ ފަހަރި ކަމަނާ އޮޑިއަށް ލައްވާ ޙަސަން ތަކުރުފާނު ބުނުއްވީ ބޭބޭވެ. ފުރަތަމަވެސް ބުނީމެއްނޫން އަލިހާޖީ ގެންދިޔައްޔާ ދެބަލާއޭ. ދެބަލާއެއް ނޫނޭ ތިންބަލާއޭ. އަލިހާޖީ ވީތަނެއް ނޭނގެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާއެވެ. އަލިހާޖީ ގޮވާން ދުރުވާން ދުރުވަންނަވާށޭ. ލައްބައޭ ކިޔުއްވާ ޙަސަން ތަކުރުފާނު ގޮނޑުދޮށަށް ދުރުވެ ގޮވާލެއްވި. އަލިހާޖީ، އަލިހާޖީ، ޚަބަރެއް ނުވި. އަނެއްކާ ތަންކޮޅަކަށް ދުރުވެ ގޮވާލެއްވި، ޚަބަރެއް ނުވި. އަނެއްކާ ތަންކޮޅަކަށް ދުރުވެ ގޮވާލެއްވި. އަލިހާޖީ، އަލިހާޖީ. ވީވަގުތު ރާޅު ބާންޏެއް ޖަހާފާ ގޮނޑުން ދަމާގެ ވަގުތުގަ އަލިހާޖީ ކުރަތިގަހެއްގެ ބުޑުން ލައްބައޭ ނަންގަތޭ. ޙަސަން ތަކުރުފާނު ދުރުވެ ކުރަތިގަސް އުފުރާލައްވާ އަލިހާޖީ ނެންގެވިއިރު އަލިހާޖީ އަތުގަ ކެޔޮގަނޑުގެ ދަޅިގަނޑު އޮތޭ. އެންމެ ކެޔޮކެއް ވެސް ނެތޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވީ އަލިހާޖީ ކީއްކުރާ ހުސް ދަޅިގަނޑެއް އެއްލާލާށޭ. އަލިހާޖީ ލައްބައޭ ނަންގެފަ ދަޅިގަނޑު އެއްލާލީމާ ޙަސަން ތަކުރުފާނު ބެއްލިއިރު އަލިހާޖީ ހިފާ ހުރިތާނގަ އެންމެ ލޮނުތިކެއް ވެސް ނުޖެހޭ. ދެން ޙަސަން ތަކުރުފާނު އަލިހާޖީ ގޮވާން ދުރުވެ އޮޑީގެ ފިލާގަނޑުގަ ހިއްޕަވާ ބެއްލިއިރު އަލިހާޖީއެއް ނެތޭ. ޙަސަން ތަކުރުފާނު ނަންގަތޭ ބޭބޭ، ތިންބަލާ ނޫނޭ ހަތަރު ބަލާ ޖެހިއްޖެ. އަލިހާޖީ ވީތަނެއް ނޭނގެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާ، އެކަމަކު އަލިހާޖީ ގޮވާގެން ދުރުވާން ދުރުވަންނަވާށޭ. ލައްބައޭ ބުނުއްވާ ޙަސަން ތަކުރުފާނު ދުރުވެ ގޮނޑުދޮށަށް ދުރުވެ ގޮވާލެއްވި. އަލިހާޖީ، އަލިހާޖީ، ޚަބަރެއް ނުވި. ތަންކޮޅަކަށް ދުރުވެ ގޮވާލެއްވި، ޚަބަރެއް ނުވި. އަނެއްކާ ތަންކޮޅަކަށް ދުރުވެ ގޮވާލެއްވި. އަލިހާޖީ، އަލިހާޖީ ގޮވާލި އަޑު އައްސަވާ އަލިހާޖީ ބޯހަރި ގަހެއްގެ ބުޑުން ލައްބައޭ ނަންގަތޭ. ޙަސަން ތަކުރުފާނު ދުރުވެ ބޯހަރިގަސް އުފުރާލައްވާ އަލިހާޖީ ނަންގަވާ ބުނުއްވީ އަލިހާޖީ ތީ ވައްތަން އުފުރިގެން ދިޔައިރުވެސް ދަޅިގަނޑު ވީއްލާނުލާ ހިފޭއްޓި މީހާ ނޫންހޭ. އެހެންވިއްޔާ ތިމަންގެ ފުރުހުންގާ ހިފަހައްޓާށޭ ކިޔުއްވާ ޙަސަން ތަކުރުފާނު ކުޑަފަރާ އުނަގަނޑުގަ ބަންނަވާ ޙަސަން ތަކުރުފާނު ފުރުހުންގާ އަލިހާޖީ އަތަށް ދެއްވި. އަލިހާޖީ ޙަސަން ތަކުރުފާނު ފުރުހުންގާ ހިފީމާ އަލިހާޖީ ގޮވާގެން އޮޑިދޮށަށް ދުރުވާއިރުގަ ޙަސަން ތަކުރުފާނު ހިއްތެވިއޭ. މިއޮއް ރާޅު ބޮޑު ރޭގަ އަދި މީހަކު ކަފުޖަހައިގެން ދާންވީ ވަރަށް މުޝްކިލުވާނެ. އެހެންވިއްޔާ އަޑިން ފީނައިގަނެގެން ދުރުވާނެ. ހިތުގާލައްވާ އަލިހާޖީ ގޮވާގެން އޮޑިދޮށަށް ދުރުވަންނަވާ އަޑިއަޑިން ފީނައިގަނެގެން ދުރުވާއިރު އަލިހާޖީ ހިތުގާ ޖެހުނޭ. ދެފަހަރަކަށް މަރެއް ނުވާނެ، ދުލެއް ނުކުރާނަމޭ. ދެން އަލިހާޖީ ގޮވާން ދުރުވެ އަލިހާޖީ އޮޑިއަށް ލައްވާ ޙަސަން ތަކުރުފާނު އޮޑިއަށް އެރުވިއޭ. ދެން އޮޑިއަށް އެރޭ އޭގެ ތިންބައިން ފުރާ ދަތުރުކޮށް ދުރުވަންނަވާ އަލިދަންމަތި ވާއިރަށް ދިވެހިރާއްޖެ އޮއްވާ މަލިކާ މިސްރާބު ޖެއްސެވިއޭ. ދެން އޮޑިފަހަރަށް އެރި މީހުންނަށް އެތަކެތި އޮޅުން ފިލީ އަނެއްދުވަހު އިރުއޮއްސޭއިރަށޭ. އޭގެ ތިންބައިން މަލިކާ މިސްރާބު ޖަހާ ދުރުވެ މަލިކަށް ދޫކުރައްވާ އޭގެ ހަތަރުބައިން އެ ހާލުކޮޅުގަ މަލިކުގަ ތިއްބެވި. މިހެން ތިއްބަވާތާ ދުވަސްކޮޅެއް ފަހުގަ ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ ބޭބޭ، ތިންބައިން މިތާނގަ ފިލާ ރައްކާވެ ތިބީމެވެ. ރާއްޖޭގަ އުޅޭ ދެތިން އިސްލާމުން ކިހިނަކުން އުޅޭނެތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާއެވެ، އޮޑި ތައްޔާރު ކުރަން އުޅުއްވާށޭ. ލައްބައޭ ނަންގަފާ އޮޑިއަށް ކޮއްތު ބޮވާގެން ދަރުލާ އެއްބަފާ ބޭބޭ ފަހަވަރި ކަމަނާގެ ހާލު ބަލަން ރަށުގަ ބަހައްޓާފަ އޭގެ ފަސްކަލުން އޮޑިއާގެން ފުރުވިއޭ. ދެން ދެބެން އޮޑިއާގެން ދަތުރުކޮށް ދުރުވާއިރުގަ ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ ބޭބޭ، ބޭބޭ މިއަހަރު ރާއްޖޭން ބޭރަށް ނުދުރުވާތީ، ރާއްޖޭން ބޭރަށް ދުރުވާން ދުރުވަނީތާއޭ. އެހެންވިއްޔާ ފަހަވަރި ކަމަނާ ހާލު ބަލާ މަލިކުގަ ބަހައްޓާފަ ދުރުވިނަމަ ރަނގަޅު ނޫންތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާއެވެ، ރާއްޖޭން ބޭރަށް ނުދާތީ ރާއްޖޭން ބޭރަށް ދާން ދަނީއެއް ނޫނޭ. އެކި މޫސުމުގަ ދަތުރުކުރާނެ އެހި ގޮތަށްކަމެއް ކޮއެފުޅު ނުދަންނަމުހޭ. ޙަސަން ތަކުރުފާނު ބުނުއްވީ ބޭބޭ، އެކި މޫސުމުގަ ދަތުރުކުރާނެ އެހި ގޮތަށްކަން ދަންނަމޭ. އެކަމު ބޭބޭ މިހާރު ތިޔަ ކުރައްވަނީ ރާއްޖެތެރޭގެ ދަތުރެއް ނޫނޭ. އެހެން ކިޔުއްވާ ދެބެން ދަތުރުކޮށް ދުރުވާއިރުގަ ރެޔަކާ ދުވާލެއްވެ އަލިވިލުނުތަނާ ކުރިމަތީން ފެނުނީ ނަވެކޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާއެވެ، ނަވާ ވާހަކަ ގޮވަން ވާނެ. އެހެން ކިޔުއްވާ ދުރުވެ ނަވުގެ ވާމަތީން ގާތްކޮށް މުޙައްމަދު ތަކުރުފާނު ގޮވާލިއޭ ތިޔާ ކޮންތާކަށް ދާ ނަވެއްހޭ؟ އެނަވުން ގޮވާލިއޭ މީ ޞާލިޙާތުން އަނދިރި އަނދިރީންނަށް އައްޑަނަ ހިފާގެން ދާ ނަވެކޭ. މުޙައްމަދު ތަކުރުފާނު ފުނުވި ދަންނަވެލާ އައްޑަނަ ފަސޭހަތޯ ބަލާމާނެ. އެހެން ކިޔުއްވާ ނަވުގެ ވާމަތިން ގާތްކުރައްވާ ކަނޑި އައްޑަނަ ހިއްޕަވައިގެން ނަވަށް އަރުވާ ނަވުގެ މީހުންނާ ހަނގުރާމަ ފެއްޓެވި. ހަނގުރާމަ ފައްޓަވާ އެންމެ މަރާ އަވަދި ކުރައްވާ ދިރޭ އެއްވެސް މީހެއް ނެތްކަން އެނގުނީމާ ޙަސަން ތަކުރުފާނު ނަވަށް އަރުވާ ބެއްލިއިރު އައްޑަނަޔާ ރަނާ އަރުވާފަ އޮތް ނަވެކޭ. ޙަސަން ތަކުރުފާނު ނަވުގެ ބޯރުދޮށް ކާރިއަށް ނިކުމެ ގޮވާލިއޭ ދަނޑޭލާ މީ ރަން އަރުވާފަ އޮތް ނަވެކޭ. މިތަނުން ރަންކޮޅެއް އޮޑިއަށް ލާމާނެ. އޮޑި ލުއިކޮށްލާދޭ. ލައްބައޭ އަންގަވާ ދަނޑޭލު އޮޑިއަށް ބޯފެން ލާފަ ހުރި ހަތް ރުނބާ ފެން ކަނޑަށް ބަންޑުން ޖަހާލި. އެ ޙަސަން ތަކުރުފާނު ފޯރުވާލި ފޮއްޓެއް ވިޔަ ދަނޑޭލު އޮޑީ ތެރެއަށް ކަމާލު ކުރޭ. މުޙައްމަދު ތަކުރުފާނު ނަވުގެ ތެރެއަށް ހިންގަވާ ދުރުވެ ބެލިއިރު އޮޑީގެ އަގުދިން ހިސާބު އަޑިއަށް ހިނގައްޖެ. މުޙައްމަދު ތަކުރުފާނު ބުނެވި ބަލަ ކޮއެފުޅާ ޙަސަނާ މިހާރު އޮޑީގެ އަގުދިން ހިސާބު އަޑިއަށް ހިނގައްޖެ. ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ ދަނޑޭލާވެ. އަދި މިފަރި ގެންގޮސް ދިރުމާކޮޅުގަ ބަހައްޓާށޭ. ލައްބައޭ ނަންގަ އެފަރި ގެންގޮސް ދިރުމާކޮޅަށް ތިރިކޮށް ބަހައްޓާ ތެދުވެ ހިންދަމާތަނާ ހަމަ އެވަރުގަ އަނެއްފަރި ފޯރުވާލާ ބުނުއްވިއޭ. މިފަރި ގެންގޮސް ކޮޅުފަސްކޮޅުގަ ބަހައްޓާށޭ. އެފަރި ބަހައްޓާ ތެދުވެ ހިންދަމާތަނާ އަނެއްފަރި ފޯރުވާލާ ބުނުއްވި މެދުއޮޑިއަށް ތިރިކުރާށޭ. ޙަސަން ތަކުރުފާނު ފޯރުވާލި ފޮއްޓެއް ވިޔަ ދަނޑޭލު އޮޑީގެ ތެރެއަށް ކަމާލު ކުރޭ. ދެކޮޅަށް ދެފަރި މެދަށް ފޮއްޓެއް. މުޙައްމަދު ތަކުރުފާނު ދުރުވެ ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާވެ މިއޮތީ ރާއްޖޭން ބޭރޭ. އާދަމު ދަރީގެ ހިތެއް ނުފުރޭނެ ގޮތޭ. ކިޔުއްވާ ބޮޑުތިލަފަޅި ހިއްޕަވައިގެން ނަވަށް އަރުވާ ޖެއްސެވި ޖެއްސެވި ނަވުގެ ފޫ ވައްޓާލެއްވި. ފޫ ވައްޓާލައްވާ އޮޑިއަށް އަރުވާ އޮޑިއާއިން ފުރުވާ އޭގެ ފަހުގަ ރެޔަކާ ދުވާލު ކަނޑުމަތީ ހުންނަވާ ދުރުވެ ބޭދާޅި ބަނދަރަށް ދޫކުރެއްވި. ދޫކުރައްވާ ބޭދާޅި ބަނދަރުގަ އޮޑި ހައްޔަރު ކުރާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާވެ މީހަކު ބޮވައިގަންނަވާ ބޯނެ ފެންފޮދެއްވެސް މިއޮޑީގަ ނެތްތާއޭ. ތިޔާގެ ދެކަލުން ފެންރުނބާ ހިފައިގެން ދުރުވާން ދުރުވާންވާށޭ. ކޮއެފުޅާ ޙަސަނާއޭ ބަބުރަކު ހަނގާ ކުޅަނަމަ ބަބުރާ ހަނގާ ނުކުރާތި އިނގޭ. ލައްބައޭ ކިޔުއްވާ ދަނޑޭލު ގޮވައިގެން ރުނބައެއް ހިއްޕަވައިގެން ދުރުވެ ބޭދާޅި މިސްކިތްދޮރަށް ދުރުވެ މިސްކިތު ވަޅުގަ ރުނބާ ބަހައްޓަވާ ރުނބަޔަށް ފެންފުރާފަ އޮނުގަނޑު ލާން ތައްޔާރު ކުރިތަނަށް ވަލުތެރެއިން ނިކުތީ ނޫބީ ބަބުރެކޭ. ނުކުމެގެން އައިބާރަށް އައިސް އެމީހުންނާ ޒުވާބެއް ސުވާލެއް ކުރިއެއް ނޫނޭ. ފުރާފަ ހުރި ފެންރުނބާ ބަންޑުން ޖެހީއޭ. ބަންޑުން ޖަހާލީމާ ޙަސަން ތަކުރުފާނު ދަމާ އެއްޗަކަށް ފޫގެޅިއޭ. ފޫގެޅީމާ ދަނޑޭލު ނަންގަތޭ ބޭބެ ބުނުއްވިއެއް ނޫންތޭ ބަބުރަކު ހަނގާ ކުރިނަމަ ބަބުރާ ހަނގާ ނުކުރާތި އިނގޭ. މީ ތެދެކޭ ހިތުވާ ރުނބާ ތެދުކުރާ ރުނބަޔަށް ފެންފުރާ އޮނުގަނޑު ނަގާން ތައްޔާރު ވިތަނާ ބަބުރު އައިސް ފެންރުނބާ ބަންޑުން ޖަހާލިއޭ. އަނެއްކާ ޙަސަން ތަކުރުފާނު ދަމާ އެއްޗަކަށް ފޫގެޅީމާ ދަނޑޭލު ނަންގަތޭ ބޭބެ ބުނުއްވިއެއް ނޫންތޭ ބަބުރަކު ހަނގާ ކުރިނަމަ ބަބުރާ ހަނގާ ނުކުރާތި އިނގޭ. ޙަސަން ތަކުރުފާނު މިއަޑަށް ނޭސްވިޔޭ ދުރުވެ ބަބުރު ގާގަ ހިފައިގެންނެވި. ހިފައިގަތަނާ ތިން ރުނބާ ފެން އޮއްސާލިތާ ކިލާގަނޑަށް ޙަސަން ތަކުރުފާނު ވަތަކުތޯ ޖަހައްޕެ. ދަނޑޭލު ދެފަޔަށް ބާރުލާ ދުއްވައިގަތޭ. ދުވެފައި ގޮސް މުޙައްމަދު ތަކުރުފާނު އަރިހުގަ މިވާހަކަ ނަންގަތޭ. ނަންގަތީމާ ގެދޮރުގައި އޮތް ފަސްމުރު ލޮންސިއެއް ހިއްޕަވައިގެން ދުރުވެ ބަބުރާ ހަމަލަ ދެއްވި. ހަމަލަ ދެއްވައިގެން ތިއްބަވާއިރުގަ ބަބުރަކަށް ނުފެނުނޭ މުޙައްމަދު ތަކުރުފާނު ގާގަ ޖަހާނެ ތަންވަޅެއް. މުޙައްމަދު ތަކުރުފާނަށް ފެނި ނުލެވިއޭ ބަބުރު ގާގަ ޖައްސަވާނެ ތަންކޮޅެއް. މިހެން ދެކަލުން ހަމަލާގަ ތިބޭއިރު މުޙައްމަދު ތަކުރުފާނު ހިއްތެވީ އެސޮރަކީ ނޫބީ ބަބުރެކޭ. ގިނައިރު ވާން ވެއްޖެނަމަ އެސޮރުގެ ބުންވަރު ގަދަވާނެ. ތިމަންނާމެންނަކީ ދިވެހިންނޭ. ގިނައިރު ވާން ވެއްޖެނަމަ ތިމަންމެންގެ ބުންވަރު ދެރަވާނެ. އަދު އެސޮރު ގާތުގަ ވާހަކައެއް އައްސަވާނަމޭ. އައްސަވާ އެވާހަކަ ތެރޭ އެސޮރު އާގެންފާ ލޯމެރިއްޖިއްޔާއޭ. މިހެން ހިތާ މުޙައްމަދު ތަކުރުފާނު މާތްކަލާނގެ ޙަމްދާ ޝުކުރު ކުރައްވާ އެދުރު ބޭކަލުން މަތީ ހަނދުމަ ކުރައްވާ. މުޙައްމަދު ތަކުރުފާނު ގޮވާލިއޭ ކަލާ ބަބުރާއޭ، ކަލާ ބަބުރާ އެދުރު ކަލޭގެފާނު ޚާޒު ޖަހާން ބުނެދެއްވި ހެއްޔޭ؟ ބަބުރު ޚާޒޭ ކިޔާ އަނގަހުޅުވާތަނާ ބަބުރަށް ކިޔުނީ ޚަޚާއޭ ކިޔާ އާގެންފާ ދެލޯ މެރިއްޖެ. އެވަގުތު ބަބުރުގެ ދޮޅުދޮޅަށް މުޙައްމަދު ތަކުރުފާނު ލޮންސި ޖެއްސެވި. އެވަގުތު ޙަސަން ތަކުރުފާނު ދުރުވެފައި އެބަ ނަންގަތޭ ވަރަށް ރަނގަޅު ކަމެކޭ ތިޔަ ކުރެއްވީ. ރާއްޖެތެރޭގަ ހަނގުރާމަ ފައްޓަވާ ތި ދުރުވީ ކަރަޔަށޭ. ކަރަޔަށް ދުރުވެ ކަރާތެރޭގަ ހަނގުރާމަ ތި ފެއްޓެވީ. ކަރަޔަށް ޚަބަރު ވެއްޖެނަމަ ހަނގުރާމަ ގައުމު އަތުވެދާނެ. ދެންވެސް ދެބޭންގެ އޮޑިއަށް އަރާ ފުރަމާ އަންނާށޭ. ފުރުމަށްފަހުގަ ދެބޭންގެ ފަހަތުން ދުއްވާ ދެބޭން އަތުލާކަށް ނުކެރޭނެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާވެ ނިކަން ބަސްމަދު ކުރާށޭ. ޙަސަން ތަކުރުފާނު ދުވަހަކު ދުރުވި ތަނެއް ނޫނިއްޔާ ދެކިފަރިތަ ރައްޓެއްސެއް އުޅޭ ތަނެއް ނޫނިއްޔާ ގަންނާ ކުރާ ބިރުން ދެކޮޅު ހޯއްދަވާ ހޯއްދަވާ ހުންނެވީ. އެއްކަލަ ބަބުރު މެރުވިތަން ދުށްމީހަކު އެއްގަމަށް ދުވެ ހަޅޭއްލަވަމުން ގޮސް އެދުރު ކަލޭގެފާނު ހުންނަވާ ގަނޑުވަރު ދުރާސަރަށް ހުއްޓިފާ ގޮވާލިއޭ. އެދުރު ކަލޭގެފާނު ބުނުއްވާ ބަހުގެ އަޑު އަހަމޭ. ތިމަން ގެންގުޅޭ އަޅު ބަބުރު ގަޔަށް އިންސިއަކަށް ޖިންނިއަކަށް ވެސް އެތިފަހަރެއް އަރުވާކަށް ނުކެރޭނެ. ބުނުއްވާ ބަހުގެ އަޑު އަހަމޭ. އިންސިއެއްކަން ޖިންނިއެއްކަން ނޭނގޭ ބަބުރުގެ ދޮޅުދޮޅަށް ލޮންސިއެއް ޖަހާ މަރާ ރަށްބޭރަށް ވައްޓާލާ އެބައޮތޭ. އެދުރު ކަލޭގެފާނު ބުނުއްވިއޭ ތިމަންނަ އެހެން ބުނުއްވިއޭ މިއަދު މިސާލުގެ މީހުން ތިމަންނަ ރުޅިއަރުވާނަމޭ ހިތާ ހިތިވަނީ. އެހެން ކިޔުއްވާ އެކަލޭގެ ފަހައިގެންނެވި. އަނެއްކާ އިރުކޮޅަކުން އެދުރު ކަލޭގެފާނު ދުރާސި ދޮރުން ގޮވާލިއޭ. އަނެއްކާ އެދުރު ކަލޭގެފާނު އެދެމީހުން ފަހައިގަތޭ. ފަހައިގެން ދުރުވެ ރެހެން ތަނާ ތިން މީހުން ގޮވާލިއޭ. އެދުރު ކަލޭގެފާނު ބުނުއްވާ ބަހުގެ އަޑު އިވޭ. ތިމަންގެ އަޅު ބަބުރު ގަޔަށް އިންސިއަކަށް ނޫނީ ޖިންނިއަކަށް އެތިފަހަރެއް އަރުވާކަށް ނުކެރޭނެ. އިންސިއަކަށް ޖިންނިއަކަށް ނޭނގޭ ބަބުރުގެ ދޮޅުދޮޅަށް ލޮންސިއެއް ޖަހާ ރާއްޖޭގެ ރަށްބޭރަށް ވައްޓާލާ އެބައޮތޭ. މިއަޑު އައްސަވާ އެދުރު ކަލޭގެފާނު ހިއްތެވި. އޭގެ ތިން މީހުން ހަލަލުން ބަލާފަ ދޮގެއް ނުބުނާނެ. ހިއްތަވާ ރަށްބޭރަށް ދުރުވާއިރުގަ އެދުރު ކަލޭގެފާނު ލައިގަންނަވާ ލައިގަތް ކޮންމެ މީހަކު އެދުރު ކަލޭގެފާނު ފަހަތުން ދޭ. ތަންކޮޅަކަށް ދުރުވާއިރަށް ގައުމެއްހާ މީހުން ވެއްޖެ. ޙަސަން ތަކުރުފާނު ގަންނާ ކުރޭ ބިރުން ދެކޮޅު ހޯއްދަވާ ހޯއްދަވާ ހުންނަނިކޮށް ކަރަޔަށް ޚަބަރުވީތާ. ހަނގުރާމަ ގައުމު އަންނަނިކޮށް ދެކިލައްވާ. ޙަސަން ތަކުރުފާނު ބުނެވި ބޭބޭ ކަރަޔަށް ޚަބަރުވީ ހަނގުރާމަ ގައުމު އެއޮން އަންނަނީ. ދެންވެސް ދެބޭން އޮޑިއަށް އަރާ ފުރަމާ އަންނާށޭ. ދެބޭން ފުރުމަށްފަހު ދެބޭން ފަހަތުން ފުރާ ދެބޭން އަތުލާކަށް ނުކެރޭނެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާއޭ ބަސްމަދު ކުރައްވާށޭ. ދެން ޙަސަން ތަކުރުފާނު ދެކޮޅު ހޯއްދަވާ ހޯއްދަވާ ހުންނަނިކޮށް ގާފިލާ ގާވޭގަ އަރުވާ ގާފިލާގަ ހުރީ ދެވަންތުބޮޅި މުސްކުޅިއެކޭ. ގާފިލާ ގާވޭގަ އަންނާދިޔަ މުޙައްމަދު ތަކުރުފާނު ގާފިލާ ދިމާ ދުރުވެ މުޙައްމަދު ތަކުރުފާނު އަތުގައި ފަސްމުރުގެ ލޮންސީގެ ތިލަ ލަގޮނޑިވަޅުގައި ވިއްދާލާ ދެވަންތުބޮޅި މުސްކުޅިޔާ ދިމާ މުއްގަނޑު ފޮރުވާލި. ފޮރުވާލިތަން ދެކިލައްވާ ޙަސަން ތަކުރުފާނު ހަޅޭލާތެ މަގޭ ބޭބެ ހުންނަ މޮޔަކަން ބަލާބަލާށޭ. ކަރަޔާ ދުރުވަންނަވާ ބިދޭސީއެއް އަތުން ކުފުރު މަރުވަނީ. ގޮވާލައްވާ ޙަސަން ތަކުރުފާނު ރުޅިއަންނަތި ބިންމައްޗަށް ދެމުނެ. މިތަން ދެކެފާ ދަންނަވާލެވެސް ހޭނެއްކަމަށް ހަދާން ބިންމައްޗަށް ވެއްޓި އެއްލަލުން ބަލާން އޮތެ. މުޙައްމަދު ތަކުރުފާނު ފޮރުވާ ލޮންސީގެ މުއްގަނޑުގައި ހިއްޕާ ގާތަށް ދަމާންނަވާ ކުރިއަށް އަރުވާ ދުރުވާ އަތުގައި ހިއްޕާ އެދުރުކަލޭފާނު ބުނުއްވިއޭ. ދިވެހި ތަކުރުފާނޭވެ! ގާތުގައި ހުރި ދަރި މެރިއެއްކަމަކު ދުރުގައި ހުރި ދަރި މަރާކަށް ނުކެރޭނެ. އެދުރުކަލޭފާނު އަނބުރާލީމާ ދަނޑިވަޅު ފުންމާން ދުރުވެ ޙަސަން ތަކުރުފާނު މޫނުގައި ފެންލާ ނެންގެވި. އޭގެ ދެކަލުން ފަސްފަހަތުން މީގެ ދެކަލުން ދުރުވި. ދެން އެދުރުކަލޭފާނު ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ކުޑައަށިގަ އިށީންނެވި. މުޙައްމަދު ތަކުރުފާނު ދުރުވެ ވަންނަވާ ބޮޑުއަށިގަ އިށީންނެވި. އޭގެ ދެކަލުން ދުރުވެ ދޮރުގެ ދެކަންޏަށް ހުއްޓުނެ. އެވަގުތުގަ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ތިޔާގެ ދެކަލުން އޮޑިން ދެފަރި ހިއްޕަވައިގެން ދުރުވާން ދުރުވާށޭ. އޭގެ ދެކަލުން އޮޑިދޮރަށް ދާން ހިނގައިގަތީމާ އެދުރުކަލޭފާނު ބުނުއްވިއޭ ދިވެހި ތަކުރުފާނު މިހާތަނަށް ކޮން ދަތުރެއް ކުރައްވާ ދުވަހެއްތޯއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ އެދުރުކަލޭފާނު ބުނެދެއްވި ނަމައީ އަނދިރި އަނދިރިން ކަރަށް ބަޑިޖަހާ އުގެނެން ދުރުވި ދަތުރެކޭ. މިހެން ބުނުއްވި އޭގެ ދެކަލުން ދުރުވެ އޮޑީން ދެފަރި އޭނަސް އެދުރުކަލޭފާނު ގޭދޮރަށް ދުރުވެ ދޮރުމަތީގަ ބަހައްޓާ ތެދުވެ ހިންދިމާލީ. އެވަގުތުގަ އެދުރުކަލޭފާނު ބުނުއްވިއޭ ދިވެހި ތަކުރުފާނު މިފަހަރު ތިޔަ ދުރުވީ ކިޔަވާދިން ގުރުއާނާ އަގުދެއްވާން ކަމަށްތޯއޭ. ބައެއް ދިވެހި ތަކުރުފާނު ކިޔަވާދިން ގުރުއާނާ އަގުދެއްވޭނެ ކިހިނެއްތޯއޭ. އެންމެ އަލިފެއްގެ މަތީގަ ޖެހި މައްދަކަށް ވެސް އަގެއް ނުދެވޭނެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ އަދިވެސް އޮޑީން ދެފަރި ހިއްޕަވައިގެން ދުރުވާން ދުރުވާށޭ. ލައްބައޭ ކިޔުއްވާ މީގެ ދެކަލުން ހިނގައިގަތެ. ދެން އެދުރުކަލޭފާނު ބުނުއްވިއޭ ދިވެހި ތަކުރުފާނޭވެ! އަނދިރި އަނދިރިންނަކީ ކާކުތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ޚާން ސަޢީދު ކަމަނާގެ ބޮޑު މުޙައްމަދޭ. އެދުރުކަލޭފާނު ބުނުއްވިއޭ ދިވެހި ތަކުރުފާނޭ ތިޔަކަން ހުއްޓަވާށޭ. އިސްލާމުންނާ ހަނގުރާމައެއް ނޯންނާނެ. މުޙައްމަދު ތަކުރުފާނު ނަންގަތެ އެދުރުކަލޭފާނު އެއީ އިސްލާމެއް ނޫނޭ، އެއީ ކާފަރެކޭ. އެދުރުކަލޭފާނު ބުނުއްވިއޭ ދިވެހި ތަކުރުފާނު ތިހެން ބުނުއްވިއެއްކަމަކު ތިޔައަޑެއް ނާއްސަވާނަމޭ. ޚާން ސަޢީދު ކަމަނާގެ ބޮޑު މުޙައްމަދު މިތަނުން ނުކުތީ ތިމަން ހުސްކޮށްގެން ހުއްދަ ހިތްހަލާލު ލިބިގެންނޭ. ދިވެހި ތަކުރުފާނު އަދު އައިއްސަ ކާފަރެކޭ ބުނީ އެބަސް ގަބޫލު ކުރާނެ. ދިވެހި ތަކުރުފާނޭ ތިޔަކަންތައް ހުއްޓާލައްވާށޭ. އިސްލާމުންނާ ހަނގުރާމައެއް ނޯންނާނެ. މުޙައްމަދު ތަކުރުފާނު ނަންގަތެ އެދުރުކަލޭފާނޭވެ! އޭނާ މިތަނަށް އައިސް އެދުރުކަލޭފާނު ހުސްކޮށްގެން ހިތްހަލާލު ތޮށިގަނޑަކަށް ހަދައިގެން އެދުރުކަލޭފާނު ގާތުން ހުއްދަ ހިތްހަލާލު ލިބިގެންނޭ އޭނާ މިތަނުން ނުކުތީ. ނުކުމެގެން އޭނާއަށް ހިނގާ ދެވެނީ އުތުރަށޭ. އުތުރަށް ހިނގާ ގޮސް އޭނާއަށް އެރުނީ ގޯވާއަށޭ. ގޯވާއަށް އަރާ ގޯވާގަ ހުރިއިރު ގޯވާގެ މީހުން ވަނީ މާ މޮޅު ގޮތެއް ކަމުގަ އޭނާއަށް ފެނިއްޖެ. ކަކުލޮޅުން ދޫނުކޮށް ހާއްޔަށް ދާން ފެނަކާނުލާ ތާހިރުވާ މީ މާ މޮޅު ގޮތެއް ކަމުގަ އެމީހުން ބޯރާ ބޮއެގެން އެމީހުން ކާންވެސް ކައިގެން ގޯވާގަ ހުރެ ގޯވާގެ ރަސްގެޔާ ހަވާސާވެގެން ގޯވާ ރަސްގެ އަރިހުގަ ދަންނަވައިގެން ދިވެހިރާއްޖެއަށް ތިން ފަހަރު މަތިން ހަނގުރާމައަށް ގޮސް އަލިރަސްގެފާނު ޝަހީދުކޮށް ދިވެހިރާއްޖޭ ރަސްކަމުގަ މިހާރު އިނީ ޚާން ސަޢީދު ކަމަނާގެ ބޮޑު މުޙައްމަދޭ. އޭނާ ރަސްކަމުގަ އިންނައިރުގަ އޭނާގެ ނަމަކަށް އިއްވާ ވަނީ އަނދިރި އަނދިރީންނޭ. މިހާތަނަށް ނަންގަތަނަށް ޙަސަން ތަކުރުފާނު ދަނޑިވަޅާ ދެކަލުން ދެފަރި ހިއްޕާ ދުރުވެ އެދުރުކަލޭފާނު ގަނޑުވަރު ދޮރުކަންމަތީ ބަހައްޓާ ތެދުވެ ހިންދަމާލެއްވި. ހިންދަމާލައްވާ ޙަސަން ތަކުރުފާނު ނަންގަތެ ބޭބޭ ތި ދުރުވި ކަންތައް ރަނުން ވަނީވޭ މިހާރު ދެން ހުންނާނެ ވެފައޭ. ދުރުވާ މީހުންތޯއޭ. އެދުރުކަލޭފާނު ބުނުއްވިއޭ ދިވެހި ތަކުރުފާނު ތިގެނައި ފަރިން އެންމެ ފޮއްޓެއް ހުއްޓާވެސް އެންމެ ބަހެއް ވެސް ނުބުނާނަމޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ތިޔާ ދެކަލުން ހަތަރު ފަރި ހިއްޕައިގެން އޮޑިއަށް ދުރުވާށޭ. ލައްބައޭ ކިޔާ ދެކަލުން ހަތަރު ފަރި ހިފައިގެން ހިނގައިގަތެ. އެދުރުކަލޭފާނު ތެދުވަންނަވާ މުޙައްމަދު ތަކުރުފާނު އަތުގައި ހިއްޕަވާ ކާއްތަވާ ބަޑިއަކާ ރަތްފަރި ރޮއްޖަކާ ހިއްޕަވައިގެން ދެކުނު ފަރާތަށް ނިކުންނެވި. ނުކުންނަވާ ދޮންރުވާފަތެއްގެ ރޮދީގެ އެއްކޮޅުގަ އައްސާލެއްވި. އަނެއްކޮޅު ގަހެއްގެ އޮފީގަ އައްސާލެއްވި. އެލުވާލި ފަތާ އެތައް ހިސާބު ދުރަށް ދުރަށްނުވާ މުޙައްމަދު ތަކުރުފާނު އަތަށް ބަޑި ފޯރުވާލައްވާ އެދުރުކަލޭފާނު ބުނުއްވިއޭ ދިވެހި ތަކުރުފާނޭވެ! އެހެރަ ފެންނަ ދޮންރުވާފަތުގެ މާތަނޑިއަށް ބަޑި ޖައްސަވާށޭ. މުޙައްމަދު ތަކުރުފާނު ބަޑިއަށް ބޭސްއަޅުއްވާ އޮންނަ ނިވާލައްވާ ބަޑި ޖެއްސެވި. ޖެއްސެވި ބަޑީގެ އުންޑަ ދިޔަނުދިޔަ ދިމާ މުޙައްމަދު ތަކުރުފާނު ނުދެނެ ހުއްޓެ. ތިން ބަޑި ޖެއްސެވި. ޖެއްސެވި ބަޑި އުންޑަ ދިޔައީ ތިން ދިމާއަކަށް އެއްދިމާއަކަށް މުޙައްމަދު ތަކުރުފާނު ކަންގެ ނުލެއްވި. އެދުރުކަލޭފާނު ބަޑިއަށް ބޭސްއަޅުއްވާ އޮންނަ ނިވާލައްވާ ބަޑި ޖެއްސެވި. ޖެއްސެވި ބަޑީގެ އުންޑަ ދޮންރުވާފަތުގެ މާތަނޑަށް ދިޔައީ. އަނެއް ބަޑި ޖެއްސެވި. އަނެއް ބަޑި ޖެއްސެވި. ތިން ބަޑީގެ ތިން އުންޑަ އެއްދިމާއިން ދުއްވާ ދުރުވެ އެއްފައި ކަނޑާލައްވާ އަނެއްފައި ހިއްޕައިގެން ދުރުވެ އެލުވާލައްވާ ދުރުވެ އެދުރުކަލޭފާނު ބަޑިއަށް ބޭސްއަޅުއްވާ އޮންނަ ނިވާލައްވާ މުޙައްމަދު ތަކުރުފާނު އަތަށް ބަޑި ފޯރުވާލައްވާ އެދުރުކަލޭފާނު ބުނުއްވިއޭ ދިވެހި ތަކުރުފާނޭވެ! ކޮނޑުވިދެ އަމާޒު ބަޑި ޖަހާނީ މި އަމާޒަށް މިހެންނޭ ކިޔުއްވާ އެދުރުކަލޭފާނު މުޙައްމަދު ތަކުރުފާނު ބުނެދެއްވި. އެދުރުކަލޭފާނު ބުނެދެއްވި ގޮތްމަތިން މުޙައްމަދު ތަކުރުފާނު ބަޑި ޖެއްސެވި. ޖެއްސެވި ބަޑީގެ އުންޑަ ދޮންރުވާފަތުގެ މާތަނޑިން ދިޔައީ. އަނެއް ބަޑި ޖެއްސެވި. އަނެއް ބަޑި ޖެއްސެވި. މިގޮތަށް ތިން ބަޑި ޖެއްސެވި. ތިން ބަޑީގެ ތިން އުންޑަ އެއް އަމާޒުން ދުއްވެވި. އެދުރުކަލޭފާނު ދުރުވެ އެއްފައި ކަނޑާލައްވާ މުޙައްމަދު ތަކުރުފާނު އަތުގައި ހިއްޕައިގެން ދުރުވެ ގަނޑުވަރަށް ވަންނެވި. ވަންނަވާ އެދުރުކަލޭފާނު ބުނުއްވިއޭ ދިވެހި ތަކުރުފާނޭވެ! ކޮންމެސް ކޮނޑުބެދި އަމާޒު ބަޑިއެއް ނުޖަހާތި އިނގޭ. އެސޮރު މިތަނުން ނުކުތީ ތިމަން ހުސްކޮށްގެން ހިތްހަލާލު ތޮށިގަނޑަކަށް ހަދާ ތިމަން ގާތު ހުއްދަ ހިތްހަލާލު ލިބިގެން. އެސޮރު މަރުވެގެން ދަމުން ފުއްވަޅުގެ އައްޔަށް ބަޑި ޖަހާނެ. ކޮންމެސް ކޮންމެސް ކޮނޑުބެދި އަމާޒު ބަޑި ނުޖަހާތި އިނގޭ. މުޙައްމަދު ތަކުރުފާނު ނަންގަތެ ލައްބައޭ. ދެން އެދުރުކަލޭފާނު ބުނުއްވިއޭ ދިވެހި ތަކުރުފާނޭވެ! ތިމަން އެދުރުކަލޭފާނު ޚާންސައީދު ކަމަނާ ބޮޑު މުޙައްމަދަށް ނުބަނޑުދޭ އެތިފަހަރަކީ މިއޭ. އެހެން ބުނުއްވާ އެދުރުކާފާނު އަތްދަންނަވާ ފެންފޮދެއް ދެއްވިއޭ. ދެއްވި ފެންފޮދު ބެއްލެވިއޭ. ބައްލަވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އެދުރުކާފާނު ފައިދަށުލާ ފެންފޮދެއް ދެއްވާށޭ. އެދުރުކާފާނު ބުނުއްވި ދިވެހި ތަކުރުފާނެވެ. އެދުރުބޭކަލުން ކިބައިން ދަރިވަރުންނަށް ހިތްހަލާކު ލިބޭ ވަރަށްވުރެ ބޮޑުވެގެން ތިޔޮއްދަނީ. ތިޔަކަމެއް ނުވާނެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އެދުރުކާފާނެވެ. އެދުރުކާފާނު ފައިދަށަށް ފެން ނުދިނީ އަޅުގަނޑަށް ކިޔަވާދެއްވި ގުރުއާން ހިތްހަލާކު ކުރައްވާށޭ. އަޅުގަނޑު ހިނގާދާނަމޭ. އެދުރުކާފާނު ބުނުއްވި އަމުދުން ކުރާން ނުކެރޭނެ ކަމެއްގެ ވާހަކަ ތިޔަ ބުނުއްވީ. އެހެން ބުނުއްވާ އެދުރުކާފާނު ފައިދަންނަވާ ފެންފޮދެއް ދެއްވިއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އެދުރުކާފާނެވެ. އެދުރުކާފާނު ކޯދަށް ހިފާ ފެންފޮދެއް ދެއްވާށޭ. އެދުރުކާފާނު ބުނުއްވި އެދުރުބޭކަލުން ކިބައިން ދަރިވަރުންނަށް ހުއްދަ ހިތްހަލާކު ދޭވަރަށްވުރެ ބޮޑުވެގެން ތިޔަދަނީ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އެދުރުކާފާނެވެ. ތިހެންވިޔާ އެދުރުކާފާނު ބުނެދެއްވިނަމަ ބުނެދެއްވި ކަމަކަށް ހިތްހަލާކު ކުރައްވާށޭ. އަޅުގަނޑު ލަހެއްނުވެ ހިނގާދާނަމޭ. އެދުރުކާފާނު ބުނުއްވި އަމުދުން ކުރާން ނުކެރޭނެ. އެހެން ކިޔުއްވާ ކޭންބެއްލަވަން ތައްޔާރު ކުރައްވާ ބުނުއްވާ ޙައްމާމަށް ވެންނެވި. ޙައްމާމު ކުރައްވާ ނުކުންނަވާ އެދުރުކާފާނު މުޙައްމަދު ތަކުރުފާނު އެތެރެއިން ކޭންބެއްލެވި. ކޭންބައްލަވާ އަވަދިވެގެން އެދުރުކާފާނު ގާތުގަ ހުރި ފެންތެރެއިން އެއްބައެއް ބެއްލެވި. ދެން ހުރި ފެން މުޙައްމަދު ތަކުރުފާނު ފޯރުވާލެވި. ފޯރުވާލެވި ތަށީގާ މުޙައްމަދު ތަކުރުފާނު ހިއްޕަވާ އެތެރޭގަ ހުރި ފެންފޮދު ބެއްލުމަށްފަހު އެދުރުކާފާނު ބުނުއްވި ދިވެހި ތަކުރުފާނެވެ. ދިވެހި ތަކުރުފާނަށް ތިމަން އެދުރުކާފާނު އަތުފާދާ ހިބައިން ދެއްވީމޭ، ދުލުފާދާ ހިބައިން ދެއްވީމޭ. ކޮންމެސް ކޮންމެސް ކޮނޑުބިދެ އަމާޒު ބަޑި ނުޖައްސަވާތި އިނގޭތޯއޭ. މުޙައްމަދު ތަކުރުފާނު ލައްބައޭ ބުނުއްވި. ދެން މުޙައްމަދު ތަކުރުފާނު ދަތުރު ފުރުވާން އެދުރުކާފާނު ގަހަޑަށް ނިކުންނަވާ ދެކަލުންނަށް ސަލާން ކުރައްވާ އޭގެ ފަހަތުގަ ޙަސަން ތަކުރުފާނު ބުނުއްވީމާ ޙަސަން ތަކުރުފާނު ދުރުވެ އެދުރުކާފާނަށް ސަލާން ކުރެއްވި. ދެން ދެބޭން ސަލާން އަލާން ކުރައްވާ އޮޑި ކަނބާ ބޭދާޅީ ކަނޑިންމަ ނެރެފާ އޮޑިއެއް ރިޔާ ނަންގަވާ އެނބުރި ބެއްލިއިރު އެދުރުކާފާނު ގަހަޑުގަ ހުރެވާ ހިނގާގޮސް އެއްގަމަށް ދުރުވި އެއްޗަކީ ނަމަ ބޯކޮޅު އޮބާލާހާ އިރެއް ނުވޭ. ހުރިދިމާ މައްޗަށް އެރިނަމަ ފިޔަކަށި އޮބާލާހާ އިރެއް ނުވޭ. ބިންފަޅާލާ ދިޔަ އެއްޗަކީ ނަމަ ގޮސް ބޯފެންނާން ހުރި. މުޙައްމަދު ތަކުރުފާނު އަނދިރި އަނދިރިން ކަރަށް ބަޑިޖަހާން ބޭދާޅިން އުގެނެ. މުޙައްމަދު ތަކުރުފާނު ބޭދާޅިން ފުރުމަށްފަހުގަ އެދުރުކާފާނު ބޭދާޅިޔަކު ނުވޭ. އެއީ ހަވާ ބޮޑުއެދުރު ކަލޭގެފާނެ. މާތްރަސްކަލާނގެ އަމުރާ އިރާދަފުޅުން އޮތީ މުޙައްމަދު ތަކުރުފާނަށް ކިޔަވާދޭން ބޭދާޅިއެއް ފައިބާ ހުންނަވަނީ. މުޙައްމަދު ތަކުރުފާނު ކުރީގަ އޭނާގެ ގާތަށް ކިޔަވާން އައި ދެމީހުންނަށް ކިޔަވާ ދެވުނީ. ދެން މީގެ ދެބޭން އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވަންނަވާ މަލިކަށް ދޫކުރައްވާ ނަވުން ގެންނެވިހާ ރަންތައް މަލިކު ދިވެހި ގަނޑުވަރުގަ ވަޅުއަޅުއްވާ އޭގެ ތިންބޭން މަލިކުގަ ހެޔޮހާލުގަ ތިއްބެވި. މިހެން ތިއްބާ ދުވަސްކޮޅެއް ފަހުގަ އެއްދުވަހަކު ޙަސަން ތަކުރުފާނު ބުނުއްވީ ބޭބޭވެ. ތިންބޭން ފިލާ ރައްކާވެ ތިބީމު ރާއްޖެތެރޭގަ ތިބި ދެތިން އިސްލާމުން ކިހިނަކު އުޅޭނެތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ކާފުޅާ ޙަސަނާވެ ތިހެންވިޔާ އޮޑި ތައްޔާރު ކުރަން އުޅުއްވާށޭ. ލައްބައޭ ކިޔުއްވާ ޙަސަން ތަކުރުފާނު އޮޑި ތައްޔާރު ކުރައްވާ ކޮއްތުބާހެން ދަރުލާ އެއްބަހާ ބޭބޭ ފަހަވަރި ކަމަނާ ހާލު ބަލާ މަލިކުގަ ބަހައްޓާ ފަސްކަލުން އޮޑިއަށް އަރުވާ ދަތުރުކޮށް ދުރުވަންނަވާ އިރުއޮއްސި އެއްދަން ހުސްވިތަނާ ކަނަމަނަޔާ ނާގޯއްޓާ އެދޭތެރެއާ ދިމާ ކުރެއްވި. ދަނޑޭލު ފެންފިލާގެ ހުރަހާ އެބަ ނަންގަތޭ މުޙައްމަދު ތަކުރުފާނު ކަނޑުއޮޅިއާ ދިމާ ކުރެއްވި ކީއްވެންތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދަނޑޭލާ މީ ކަނޑުއޮޅިއެއް. ދަނޑޭލު ނަންގަތޭ މުސްކުޅިން ބުނާ ވާހަކަ އަހަންޏާ ކަނަމަނަޔާ ނާގޯއްޓާ އެއީ ނިވާނެތް ދެރަށެއް. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދަނޑޭލާ ތިޔައީ ނުބައިކޮށްނެ. މުސްކުޅިން ބުނޭ ކަނަމަނަޔާ އުޑަށް ނިވޭ ނާގޯހަރި ކަނޑަށް ނިވޭ. އެހެން ކިޔުއްވާ ކަނަމަނަޔާ ނާގޯއްޓާ އެދޭތެރެއިން އުތީމު ދެބޭން ވެންނަވާ ފަހުގަ އަދިޔާ ދާންދެންވެސް ކަނަމަނަޔާ ނާގޯއްޓާ އެދޭތެރެއަށް ވިލާ ކެނޑޭ. މި ކަނޑުއޮޅިން ދަތުރުކޮށް ދުރުވަންނަވާ ދޮނަކުޅިއަށް ދޫކުރައްވާ ގޮނޑިގާ އޮޑި ހައްޔަރު ކުރައްވާ ދެބޭން އެއްގަމަށް ދުރުވެ ދޮނަކުޅި ދޮންރާވެރި ކަލޭ ގޭދޮރަށް ދުރުވެ ދޮރުމައްޗަށް އަރުވާ ގޮވާލެއްވި. އޭ ރާވެރިބެޔާ ރާވެރިބެޔާ ގޮވާލި އަޑު އަހާފަ ރާވެރިބޭ ގޮވާލިއޭ ކޮންކުއްޖެއްތޯއޭ؟ އުތީމު ދެބޭންތޯއޭ؟ ހަޅޭއް ނުލާ ގެޔަށް ވަންނަވާށޭ. މިހެން ކިޔުއްވާ ރާވެރިބޭ ދޮރުހުޅުވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ ރާވެރިބޭ ދެބޭން ކަމަކު ކިޔާން ދުރުވި ދަތުރެކޭ. ރާވެރިބޭ ނަންގަތޭ ތިޔަ ދެބޭން ކިޔުއްވި ކަމެއްވިޔާ ވެވޭނެ ކަމެއްވިޔާ ކޮށްދޭނަމޭ. ކޮންކަމަކު ކިޔާން ދުރުވި ދަތުރެއްތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ރާވެރިބޭ މީ ސިއްރެކޭ. ދިވެހިރާއްޖެ ވަނީ ޣައިރުދީނަށް ވެފޭ. ދެބޭން ރާއްޖެ އިސްލާމް ކުރަން ދުއްވާން ކަމަށޭ. ދުއްވާއިރުގަ ދެބޭންގެ އޮޑީގެ ރިޔާ ފަހާ ރިޔާ ވިޔެދޭން ކެރޭނެހޭ. ރާވެރިބޭ ނަންގަތޭ ވެވޭނީ ކިހިނަކުތޯއޭ؟ މާދަމާ ވެއްޖެ 12 ރަށަށް ވާރު އޮޑިއަށް އެހިލާން ދާން. އަނެއްދުވަހަކުން ވެދާނެ 12 ރަށަށް ބަންޑާރަ ދަތުރަކު ދާން. އެހެންވިޔާ ރިޔާ ފަހާން ތިބޭނީ ކޮން ވަގުތަކުތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ރާވެރިބެޔާ ރާވެރިބޭ ދެބޭނަށް ތިޔަކަންތައް ކޮށްދޭނެވިޔާ ދިއްދޫ އެއީ އުތީމު މިސްކިތްމަތީ ރަށެކޭ. ދިއްދުއަށް ހިނގާށޭ. އޭރުން ރާވެރިބޭ އަތުން ވާރު ދުރުވާ ނުނަގާނެ. އެހެން ކިޔުއްވާ ރާވެރިބެޔާ ރާވެރިބޭގެ އަނބިދަރިންނާ ގެންދަވާ ދިއްދުއަށް ލައްވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދެބޭންނަށް ރާވެރިބޭ ރިޔާ ވިޔެދިން ކަމަކީ އައްޑުވަހު މަރޮއްޓަށް ރިޔާވެ ރައްދު ކުރިޔޭ. ރާވެރިބޭ ނަންގަތޭ މާތްރަސްކަލާނގެ އަމުރާ އިރާދަ ކުރެއްވިޔާ ގަދަރު ސަލާމަތުން ހުރިޔާ އައްޑުވަހު މަރޮއްޓަށް ރިޔާވެ ރައްދު ކޮށްދޭނަމޭ. ދެބޭން ދުރުވާށޭ. ދެބޭން ރާއްޖެމައްޗަށް ނުކުންނަވާ ރާއްޖެމަތީ ދެއަތަށް ދޭތި އެއްލާން ތިއްބަވާ އިރުއޮއްސި އެއްދަން ހުސްވީމާ ކަނަމަނަޔާ ނާގޯއްޓާ އެދޭތެރެއިން ވަންނަވާ ތިލަދުންމަތީގަ ދުއްވާ ދުރުވެ މެދުމަޑުލު މަރޮއްޓަށް ދޫކުރެއްވި. މަރޮއްޓަށް ދޫކުރައްވާ މަރޮށީ ގޮނޑުގަ އޮޑި ހައްޔަރު ކުރައްވާ އެއްގަމަށް ދުރުވެ މަރޮށީ ރާވެރި ކަލޭގެ ދޮރުމައްޗަށް އަރުވާ ގޮވާލެއްވި ރާވެރިބެޔާ ރާވެރިބެޔާވެ. ގޮވާލި އަޑު އައްސަވާ ރާވެރިބޭ ނަންގަތޭ ކޮން ކުއްޖެއްތޯއޭ؟ އުތީމު ދެބޭންތޯއޭ؟ އަވަހަށް ގެޔަށް ވަންނަވާށޭ. ކިޔާ ރާވެރިބޭ އެބަ ދޮރުހުޅުވާލިއޭ. ރާވެރިބޭ ނަންގަތޭ މިއިރު ރޭގަނޑު މެންދަމުގަ ކޮން ދަތުރެއް ކުރައްވާ ރެއެއްތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ރާވެރިބޭ ދެބޭން ކަމަކު ކިޔާން ދުރުވި ދަތުރެކޭ. ރާވެރިބޭ ނަންގަތޭ ތިޔަ ދެބޭން ކީކަމެއްވިޔާ ވެވޭނެ ކަމެއްވިޔާ ކޮށްދޭނަމޭ. ކޮން ކަމަކު ކިޔާން ދުރުވި ދަތުރެއްތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ރާއެރިބައޭ މީ ސިއްރެކޭ. ދިވެހިރާއްޖެ ވަނީ ޣައިރު ދީނަށް ވެފައޭ. މާތްރަސްކަލާނގެ އަމުރާ އިރާދަ ކުރެއްވިއްޔާ ތިންބެއިން ރާއްޖެ އިސްލާމް ކުރާން ދުއްވާށޭ. އެ ދުއްވާއިރުގައި ދެބެއިންގެ އޮޑީގެ ރިޔާ ފަހާލަން ކެރޭނެހޭ. ރާއެރިބެ ނަންގަތޭ ދެބެއިންގެ އޮޑިއަކީ ކިހާ ވަރަކަށް އޮޑިއެއްތޯއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ 22 ލިޔުނު އޮޑިއެކޭ. ރާއެރިބެ ނަންގަތޭ އަޅުގަނޑު މާލެދާ 22 ލިޔުނު އޮޑިއެއް ހުރޭ. އަދު ފަހާފައި ކަނޑުމަތީގައި ނެގި ރިޔަލެއް އޮންނާނެ. ހިއްޕަވައިގެން ދުރުވާށޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ރާއެރިބެއާ ތީ ތިހިނަކުން ނޫނޭ. އައްޑުވަހުން ރިޔަލެއް ބާކުރާނަމޭ. ބާރިޔާ ހިފައިގެން އަންނައިރަށް އާ ރިޔާ ފަހާ ކަނޑުމައްޗަށް ލާދެންވާނެ. ރާއެރިބެ ދެންނެވިއޭ ފަހާނެ ރިޔާ ކޮބައިތޯ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ރާއެރިބެއާ ދޮނަކުޅި ދޮންރާވެރި ކަލޭގެ އައްޑުވަހުން މަރޮއްޓަށް ރިޔާބަޔަކާއި އަންނާނެ. ރާއެރިބެ ނަންގަތޭ ތިހެނެއްޔާ މާތްރަސްކަލާނގެ އަމުރާ އިރާދަ ކުރެއްވިއްޔާ އައްޑުވަހުން ރިޔާބައެއް ފަހާ ކަނޑުމައްޗަށް ލާދޭނަމޭ. އަޅުގަނޑުވެސް ދެބޭނަށް ކަމަކު ކިޔާނަމޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ރާއެރިބެ، ރާއެރިބެވެސް ދެބޭނަށް ކީކަމެއްވިޔަސް ކޮށްދެއްވާނަމޭ. ކޮންކަމެއްހޭ؟ ރާއެރިބެ ނަންގަތޭ އަޅުގަނޑު ދޮޅިއްސަށް ރުއްއަރަމޭ. އެކަމަކު އަތޮޅަށް ވިއްކާފައި މާލެ ގެންދާނެ ހަކުރު ތިއްކެއް ނުލިބޭ. އެކަމަށް އަޅުގަނޑަށް ރާވެރިކަމުގެ ފަންޑިތައެއްވާނެ ހަދާދެއްވާށޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ރާއެރިބެއާ އަހަރެމެން ޖަލު ފެރުނީއްސުރެ ރާވެރި މަތިކޮޅެއް ވެސް ނެތީ. ހައްތާ އަންނަނީ ރަށްރަށުގެ ޚަތީބު ކަމުންނޭ. ރާއެރިބެ ބުނެފިނަމަ ރަށު ފަންޑިތައެއް ނަމަ ހަދާދެއްވައިފީމުހޭ. ނުވަތަ ބުނެދެއްވައިފީމުހޭ. ރާއެރިބެ ނަންގަތޭ ތިޔަހެންނަކުން ނޫނޭ. އަޅުގަނޑު މިކަމަށް ވާނީ ފަންޑިތައެއް ހަދާދެއްވާށޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ރާއެރިބެއާ ތިހެންވިއްޔާ ބައްޖަކަށް ފެންފޮދެއް އަޅައިގެން ގެންނާށޭ. ލައްބައޭ ނަންގަވައި ރާއެރިބެ ބައްޖަކަށް ފެން އަޅައިގެން ގެނައި މުޙައްމަދު ތަކުރުފާނު ފެންބަދިގައި ހިއްޕަވާ މުޙައްމަދު ތަކުރުފާނު މާތްރަސްކަލާނގެ ކިބައިން ޙަމްދާ ޝުކުރު ކުރައްވާ އިތުރުބޭކަލުން މަތީން ހަނދުމަ ކުރައްވާ ފެންބަދި މަސްރުއްވާ ރާއެރިބެ އަތަށް ފެންބަދި ފޯރުވާލެއްވި. ފޯރުވާލާ ބުނުއްވިއޭ ރާއެރިބެއާ ބޭއަރާ ކޮންމެ ރުކެއްގެ ބުޑަށް ފެންތިއްކެއް ޖަހާފައި އަންނާން ދާށޭ. ލައްބައޭ ނަންގަވައި ފެންބަދި ހިފައިގެން ވަލަށް ވަދެ ބޭއަރާ ކޮންމެ ރުކެއްގެ ބުޑަށް ފެންތިއްކެއް ޖަހާ ރާވެރިބެ ގެޔަށް އައިސް ދެބޭނަށް ކޭން ބައްލަވަން ތައްޔާރު ކުރެއްވި. އިހުޒަމާނުގައި މަރޮށީގައި ހުންނަނީ އަރިއަތޮޅުގައި މާޅޮސް މަޑުލުގައި މިހުންނަ ވާރޭ ފެން ކަހަލަ ދިޔާ ހަކުރެއް. ރާވެރިބެ އޭގެ ދެބޭނަށް ކޭން ބައްލަވަން ތައްޔާރު ކުރީމާ ވާރޭ ފެން ކަހަލަ ދިޔާ ހަކުރާ ރޫސިހާ ބަތާ ވަޅޯ މަހާއި. ކޭން ބައްލަވަން ތައްޔާރު ކޮށްފައި ދެބޭނަށް ފެން ފޯރުވާލީމާ ފޯރުވާލި ފެނުގައި ހިއްޕަވާ އަރިމައްޗަށް އަރުވާ ބިސްމި ކިޔާ ތައްޓާ އެއްފޯރުވާލި ވަގުތުގައި ޙަސަން ތަކުރުފާނު ބުނުއްވިއޭ ބޭބޭ މަރޮށީ ހަކުރަކީ ހާދަ ކަރުބޮޑު ހަކުރެކޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ބަލަ ކޮއެފުޅާ ތިހެން ބުނުއްވި އަޑު ރާވެރިބެ އިވިއްޖެނަމަ ދެބޭން ރާވެރިބެ މަލާމަތް ކުޅަކަމަށް.